여름방학을 맞이해 친구들과 함께 물놀이를 가기로 계획을 세웠고 약속된 날이 되어 기차를 타고 목적지를 향했다. 다들 들뜬 마음으로 기분이 한층 업되어 있었는데 친구 한 녀석이 우리들이 지금 가는 펜션 근처에 버려진 폐병원이 있으니 밤에 한번 가보자는 것이었다. 혈기왕성한 사내 넷이라 그런지 단번에 오케이 하였고 우리는 그렇게 도착하기까지 즐겁게 웃고 떠들며 갔다. 얼마 후 도착한 우리는 신나게 물놀이를 즐기며 하루를 보냈고 저녁에 고기까지 구워 먹은 뒤 밤 11시가 되자 기차에서 가기로 하였던 폐병원으로 향했다. 역시나 외관은 버려진 곳답게 을씨년스러웠고 스산한 기운까지 감도는 것 같았지만 우리는 개의치 않고 안으로 들어갔다. 1층부터 둘러보기 시작했는데 달빛이 잘 들어서인지 그렇게 무섭지는 않았다. 3층까지 둘러본 우리는 귀신의 귀자도 보이지 않자 의기양양해져서 지하실까지 가보기로 하였다. 한편으론 불안한 마음이 있었지만 내심 친구들에게 놀림을 당할까 봐서 아무 말도 못하고 그냥 따라갔다. 역시나 지하는 달빛이 들어오지 않아서인지 위층보다 어둡자 다들 내생은 안 하였지만 조금씩 긴장하고 있는 것 같았다. 천천히 휴대폰에 후레쉬를 비춰가며 복도를 따라서 걷는데 갑자기 12시를 알리는 시계 소리가 고요한 병원에 울려 퍼졌고 다들 순간 놀랬으나 이내 진정하였는데 그때 알아챘어야 했다. 폐병원의 시계가 아직까지 작동할 리가 없다는 것을. 계속해서 이방저방을 살펴보던 중 정신과 진료실에 들어갔는데 이번엔 벽에 걸려있던 거울이 이상하게 됐다. 화들짝 놀란 우리는 서로를 번갈아 쳐다보며 어떻게 해야 하나 눈치를 살피고 있었는데 축구부였던 진수가 그냥 오래돼 낡아서 깨진 거라며 놀란 애들을 진정시키더니 마저 훑어보고 나가자 하였다. 잠자코 진수를 따라서 나머지 병실을 살펴보았는데 아무 일도 일어나지 않았고 우리는 그저 낡아서 생긴 일이라 추부하면서 여유롭게 나가려는 찰나 병실 문이 끼익거리며 열리는 소리가 들려왔고 동시에 고개를 돌린 우리는 맨 마지막 병실의 문이 열려있는 걸 발견할 수 있었다. 숨중인 채 그곳을 뚫어져라 바라보는데 하얀 한저복을 입은 남성이 기이한 소리를 내면서 일어나고 있는 걸 봤다. 소스라치게 놀란 우리는 연화할 거 없이 황급히 계단으로 뛰었는데 그만 진수가 널브러져 있던 의자에 걸려 넘어지고 말았다. 하지만 다들 놀래서인지 진수가 넘어진 것도 모른 채 달아났고 나만이 진수가 넘어진 걸 발견하여 서둘러 일으켜 세우려 하는 찰나 내 어깨를 잡는 손길이 느껴졌다. 두려웠지만 나와 진수는 천천히 고개를 돌렸는데